今日同大家介紹一部全白色系列嘅主機。一講起 AMD， 唔使問阿貴，梗係9800X3D 啦，配一張 ROG 4080 Super 嘅白色顯示卡 ，ROG 龍王4代 Y Edition 水冷 ，ROG B850 版，有 WiFi 7無線上網 ，Corsair 白色32GB RAM。2T 嘅 SSD， 1000W 金牌模組白色火牛，聯力011機箱，可以展示溫度動畫嘅風扇，350蚊一把。呢一度7把，8.8寸嘅 Mini Screen 8嚿水。呢部機裝好咗，只係用咗1個星期。張白色嘅4080 Super 係我啱啱先裝落去嘅。咁到底呢部機嘅後能有幾勁呢？我哋有3日免費試玩，如果認為後能未如理想，我哋可以再升級。只有自己試過玩過先知道夠唔夠用。成一部主機22,000蚊，如果唔要張顯示卡，可以拆翻落嚟13,500，全港包運費，即時安排送貨，或者門市直接碌信用卡付款。有興趣歡迎 WhatsApp。93387733傾傾啦。